చినకాకని షైన్ ఆనంద శరణాలయంలో మంగళగిరి అందే రామస్వామి హ్యాండ్లూమ్ ఆధ్వర్యాన ఆదివారం బాలబాలికలకు అన్నదాన కార్యక్రమం జరిగింది. ఈ కార్యక్రమంలో శరణాలయం నిర్వాహకురాలు సంధ్యారాణి తదితరులు పాల్గొన్నారు. అనంతరం వారు మాట్లాడారు. ఈరోజు చినకాకని షైన్ ఆనంద శరణాలయంలో మంగళగిరికి చెందిన శ్రీ అందే రామస్వామి హ్యాండ్లూమ్స్ వారి సౌజన్యంతో అన్నదాన కార్యక్రమం ఏర్పాటు చేయడం జరిగింది. ఈ సందర్భంగా ఈ అన్నదాన కార్యక్రమం ఏర్పాటు చేసిన అందే రామస్వామి హ్యాండ్లూమ్స్ వారిని భగవంతుడు దీవించి వారి వ్యాపార బాధ్యతలో తోడుగా ఉండాలని కోరుకుంటూ మా షైన్ ఆనంద శరణాలయం చిన్నారులందరి తరఫున వారికి హృదయపూర్వక కృతజ్ఞతలు తెలియజేస్తున్నాం.